আমার মারে কিতা করে, হে? কাম বুলে করতো না। আমার ফুয়ারে কততা কয়, আইজ কাম করা লাগবো। খুদার আইজ বালা করি দাঁত দেওয়া লাগবো, কাম বুলে করতো না, আইজ কাম করা লাগবো। আম্মা, আস্তা বাড়ি উড়ি হকলতা ঝাড়ু দেওয়া অই গেছে, অখন আমি গোসল করিয়া ভাত চাইট্টা খাইয়া আর গিয়া ঘুমাই থাকিয়া। বাড়ি উড়া অই গেছে, কাম শেষ নি? কাইল নু আমার ফুয়ায় কইছে বন্দো গিয়া কুদালি করতায়, ফাউরিছো নি? ইতা তো রাগর মাথাত কততা কইবা, অখন আপনে ইখান মনো লইয়া বই রইছইন নি? মনো লইয়া বই রইতাম কিতা, যেখান আমার ফুয়ায় কইছে অখান করাউ লাগবো। বেটিন্তর কাম নায় বন্দো গিয়া কুদালি করা, বেটিন্তর কাম অইলো গি বাড়ি ঘর হকলতা সেমটিয়া রাখা। অত লাম্পা মাতিস না, আমার ফুয়ায় যেখান কইছে অখান করাউ লাগবো। মাই গো, কি সুন্দর আমারে কইরা বন্দো গিয়া কুদালি করতাম। আরক দিন একবার মাছ খাইতা করি আমারে নিয়া বন্দো লামাই দে। যত বাড়ি ঘরর কাম কররাম অত মনো কয় আর কিচ্ছু করতা পারতাম না, দেখতাম কিতা করতায় কজনে। কে লাম্পা মাতে, তাই বুলে কুদালি মারতো না, আইজ তাইরে বন্দো নিয়া কুদালি মারাইলো আইনি। কি সুন্দর মাতরা, বন্দো গিয়া কাম করতাম। ও সোনা মাই গো, অখন আত পাও ধইমু, ধইয়া গিয়া নিরাই হুতমু। অখন আত পাও ধইয়া আন্দর মহল হামাই যারায়নি। ইনো হামাইলে অইতো না, কামো যাও। কি সুন্দর করি আন্দর মহলো আইয়া হামাই যাইয়ার আমি। ঘরো কিতা হামাইতাম না নি, ইতা কিতা মাত আরম্ভ করছইন? কিতা আরম্ভ করছি আমি? কইছি যেন বন্দো গিয়া কাম করতে, কানেদি হামাইছে না নি? না, না, আমার কানেদি হামাইছে না। হরউক্কা। দেখলায় নি রে, এক জরা দাম দিলো না, আমারে দেক্কা মারি ঘরো হামাই গেলো রে। কাইল আমারে বার তো বার করি দিবো, আমার ফুয়ায় বাড়িত আছে, দেখলায় নি? ও, অখন অনো বইয়া বার ছাড়া নি, আপনার ফুয়া কুন সময় আইতা, আওয়া বাদে তার লাগাইতা, একটা নাটক আরম্ভ করছইন। ও, তুই আমারে দেক্কা মারি হামাইছত না নি ঘরো, আমি নাটক কররাম, আইজ আমার ফুয়া বাড়িত আইলে দেখবে তোরে কিতা করাই। তুমার কিতা অইছে গো? ইনো বইয়া কান্দো কেনে, কিতা অইছে? বাবা রে, কাইল যেন তুমি কইলায় বন্দো গিয়া কুদালি করতো, আইজ আমিও কইছলাম, ওরে আমারে ঘরো হামাইতে দের না, দেক্কাইয়া কোমর ভাঙ্গি তোরা গো। আরে বাবা রে, আমি অনো বইয়া বার ছাড়াম, তুমি কুন সময় বাড়িত আইরায়, আইজ আমারে ভাত কুনো দের না, অতা করের আমার লগে। ইখান তো আমি কাইল রাগর মাথাত কইছি, তুমি আর মাথাত গেলায় কিতার লাগি? কাইল রে বাবা, তুমি রাগর মুখো কইছলায়, ইখান তো আমি বুঝছি না, আইজ আমি কইছলাম করি আমারে এক জরা দাম দিছে না, টানিয়া ছেছাড়ি আমারে ফালাইতো আছিল নি। টানিয়া ছেছাড়িয়া তুমারে ফালাইছে, অত বড় সাহস কানো পাইলো? ভাত খাইছো নি তুমি? তুমার বউয়ে ভাত দিলে তো রে বাবা খাইতাম আমি, আমারে ঘরো হামাইতেও দের না। A few moments later. ওই দে বাবা, বেটি যার জিকা কিতা লই ইতা করলো আমারে। এই উবা, তুই এত বড় সাহস কানো পাইছত? তুই কারে জিকাইয়া আমার মার গাত আত তুলছত? ইয়াল্লা, ইতা কিতা কও তুমি? আমি ঘরো হামারাম, তান কান্দো আমার আত লাগি গেছে। ফুয়াইতো তার লাগাইছইন। দেখছত নি রে বাবা, তোর সামনে করাইন বুলে তোর টাইন তার লাগাইছে, অতা সব সময় করে, খালি কয় আমি তার লাগাই। অত বড় সাহস তুই কানো পাইছত? আমার সামনে আমার মারে কিতা করে, হে? No, no, no. তার লাগাইয়া আমারে মার খাবার না নি, আমার দরকার লাগতো না নি, পপির দরকার লাগবো। ও তো বুড়া ওড়া এখন, দেখবা নি আমার দরকার লাগে কিতা না। কার লগে লাগছত টের পাইছত না, পুরানা বুড়ির লগে লাগছত, তোর খাল ফিসকাইলো আইন। বাপ রে!